살아계신 하나님을 만나기 위한 말씀을 듣고 生きておられる神様の御言葉を聞き、 깨닫게 되기를 바랍니다. 私たちが悟るようにですね、皆さんしっかりと 우리에게는 믿음이 요구됩니다. 私たちには、クリスチャンには神様私たちに求める唯一のもの、信仰です。 하나님이 보실 때에 신실한 그리스도인이 될지어다. じゃあ神様に認められているもう真実な忠実なクリスチャンになってほしいです。 신실한 그리스도인은 내 생각대로 하나님을 믿는 것이 아니라 하나님이 정하신 말씀에 의해서 믿는 것입니다. ここって個人上そうだったけどポイントはですね、神様に認められる、神様に喜ばれるクリスチャンというのは実行流の信仰ではない、真の福による信仰。 하나님은 우리가 영과 환경과 육체의 구원을 이루는 그와 같은 믿음을 우리에게 주셨습니다. 神様は私たちにもうすでに信仰をくださったんだよね。皆さんだってすでに信仰を持ってますね。アメン。 하나님의 뜻대로 믿는 그런 믿음의 사람들이 꼭 되어야 할 줄 믿습니다. 神様の御心通りの信仰の方々になることを願ってますし、私たちの信仰というのは病人を癒し悪霊を追い出し勝利するそのような信仰。 선지자를 통한 율법의 시대는 지나가고 예수님을 통하여 복음의 시대가 열렸습니다. そうですね、立法の時代はもう終わり、イエス・キリストによる福音の時代がもうすでに到来しました。 외적 의를 추구하는 것이 율법의 신앙이고 外なる、ないないしなければならない、ないなするしない、その会見を重視するのが立法。 외적 플러스 내적 의를 이루는 신앙이 복음입니다. だから福音は外ももちろん中も両方成就する、完成するそのような福音。 그래서 우리의 심령에 성령이 오셨고 우리는 거듭나게 됐습니다. ですから私たちは結局聖霊内住された理由はそこなんですよ。御言葉を守れるようにできるようになるようにできるために聖霊が下られた。人間では絶対信仰ないって。 원래 우리가 마귀의 자녀이었으므로 우리가 예수 그리스도를 받아들이고 거듭날 때 역사하는 영이 떠나가고 병마가 떠나가는 표적들이 나타나게 됩니다. 私たちはもともと悪魔の子だったんだよね。468の44節の悪魔の子だった私たちがイエス・キリストを信じたことに記事になり、アメン。 그래서 외적 의의 시대는 지나가고 내적 외적 두 가지를 이루는 의의 시대가 예수 그리스도와 제자들을 통해서 2000년 전에 시작된 것입니다. だからここのポイントは先生は立法と福音、そして旧約と新約の話、結論はですね、立法は外なるだけ、行いだけの中心、福音は外も中の霊も。そう、すごくポイントよ。アメン。 내적 의를 이루어 나갈 때에 우리 안에 주인 노릇했던 원수 마귀와 귀신들이 떠나가는 것을 우리는 경험할 수 있습니다. アメン。私たちはですね、真の福音によって私たちの罪と罪の霊の問題が、罪と罪の霊だよ。根っこも引き抜かない、まだ早速上がってくるでしょ。そのように立法の場合は上の根っこはちょぎたかもしれない、知らない言葉だけど、でも上のあれも下も全部外も中も解決できた福音。 우리가 지금 듣고 나누는 이 말씀은 하나님의 복음이고 예수 그리스도의 복음이요 거기에 플러스도 안 되고 마이너스도 안 됩니다. 私たちが今聞いているこの福音は付け加えたり抜いたりしてはいけない、引いたり、ね、私たちが今聞いているこの福音は本当の真の福音ですという。 하나님이 우리에게 정하신 믿음 가운데 거하면 우리 속에 있는 가난, 저주, 질병의 영이 다 떠나가고 우리의 심령은 성령이 인도하는 그런 심령이 되는 것입니다.
ですから神様の御心通りの信仰、死の福音の話まだしていらっしゃるんだけど、このような信仰をしていくこと、信仰生活をしていくことによって皆さんの中の霊の問題が解決され、憂いが喜びに、アメン、解放され、癒され、踊りまくるまくる。 성령님은 우리들을 통치하기 위하여 우리 안에 오신 것입니다. 聖書は私たちを統治するために、ほら、神の国あそこ、ここのあなたのただ中、私の中、うち、アメン、神の国。 전에는 마귀가 통치했지만은 지금은 성령이 통치해서 여러분들에게 기쁘고 좋은 일들이 일어나야 됩니다. だから神の国はヘブンという意味あるけど、イエス・キリスト、聖霊が治めているところを神の国という聖書は皆さんのただ中にルカの福音書17の21章で私たちにあるし、アメン、皆さん聖霊に治められている、統治されている、導かれています。アメン。 하나님이 정하신 진리에서 벗어나게 되어지면은 그것은 교만입니다. 私たちがこのような真理から外れというかちょっとこう横に行っちゃうと、それは傲慢になる。 하나님이 정하신 복음의 룰 가운데 있어야지 많은 사람들이 인간의 룰 가운데 정해진 신학이나 교리를 따라 믿고 있습니다. 이것은 하나님에 대한 반역입니다. ハレルヤ、アメン。私ゲームやったことないけど、そのパソコンそんなあれけど、なんかルールがあるじゃん。だから神様がこう定めたルールがあるわけよ。それ以外は全部点々よ。 우리가 무지하게 내 생각대로 하나님을 섬기면 안 됩니다. だから私は無知な愚かなもののように、皆さんじゃないよ、思考流の福音を信じてはいけない。 사단은 우리를 넘어뜨리려고 우리의 가까이에 와 있는데 우리가 하나님의 도움을 받지 못하고서는 사단과 마귀를 이길 수가 없습니다. 私たちの内から出ていったもの、みんなどこにいたと思います。皆さん周りをうろうろしてますよ。皆さんが弱くなったとまだ入ろうとして目覚めてここ。 하나님이 우리를 구원하고 우리를 지키기 위해서 거듭난 영으로 복음을 따라 찬양하고 기도하라라고 말씀하고 있습니다. ですから私たちは、コロサイ3の16ですね、キリストの言葉を豊かにうちに豊かに住まわせ、人様の霊能だと思って神様に感謝を持って、もう賛美者その風あのようにしなさい。 많은 믿는 사람들이 사탄에게 넘어가는 것은 하나님이 가르쳐 주신 신앙에서 벗어났기 때문입니다. ですから多くの人がサタン悪霊に騙され誘惑に陥ることは、それは皆自己流の信仰を持っているから、神様じゃない、自分の思う福音を信じ思うままの道を行く真の福音じゃないということね。 첫 번째는 하나님의 뜻을 잘 알아야 됩니다. だから私たちは正しく主の道に歩むためには神様の御心を正しく悟るべきことです。 하나님의 뜻은 예수 그리스도와 복음을 잘 믿으라고 하는 것입니다. 神様が皆さん、神様の御心はイエス・キリストをよく知り悟ること。 두 번째는 율법 성향의 예배는 안 된다고 하는 것입니다. だから立法のような形式ね、しきたりもう礼も何もないっちゅう、そういうあれはあかんねということね。 겉으로는 하나님의 자녀요, 속으로는 귀신의 잘못된 선지자들의 말을 듣지 말아야 됩니다. ですから外から見ればすごい経験になるそういう礼拝なんですが、しかしその中を開けてみると神様が喜ばないものをたくさん持っていらっしゃる方の集会集まりだというところも多いんだね。 우리가 하나님을 잘 알고 예수 그리스도를 알고 성령을 알고 또 우리와 싸우는 마귀의 계략에 대해서 우리가 잘 알아야 됩니다. ですから私たちは三位一体の神様をよく知ること、父なる神様、イエス様、聖霊様、アメン、そして悪魔の策略もよく知ること。 우리가 예수 그리스도와 복음에 대한 올바른 지식을 우리가 얻지 못하면 사탄의 미혹에 넘어갈 수밖에 없습니다. ですから私たちが知識がなければいつでも
騙される恐れが多い。 올바른 지식의 바탕에서 예수를 믿어야 됩니다. だから正しく悟る。個人中おっしゃったよね。聞くんだけどその前に正しく悟る。 우리가 예수 그리스도의 복음에서 벗어나는 순간 우리의 심령은 어두워집니다. イエス神様が願っていらっしゃるその真の福音の中じゃない、ちょっとずれるとやっぱ暗い道に走ってしまう。 원래 빛으로 태어났지만 빛은 사라지고 어둠이 내 마음을 지배할 것이요. 皆さんが新しく生まれてきた時に光の子供としてこの世に生まれてました。皆さん光の塊です。ご存知ですか？光の塊、昼の午、雨、昼の午。それでちょっとずれると暗い点午。 죄의 문제를 해결할 수 없는 무지한 신앙생활이 될 것입니다. だからこの罪と罪の霊の問題を解決できない形だけの信仰者になるかもしれない。イエス・キリストのその道じゃなくて外れると自己流の信仰を持つと。 그런 사람들은 예수를 믿고도 천국에 들어가지 못하게 될 것입니다. そのような人はイエス様を信じても天に入ることは難しい。そう書いてありますね。ね、アメン。 하나님을 잘 믿는 영적 마음에서 혼의 마음의 사람으로 변하게 됩니다. ですからですね、霊の人から肉の人になってはいけない。 그와 같은 마귀에게 속는 사람들은 하나님의 영광 속에 기적 속에 신유 속에 떠나가게 될 것입니다. ですから、そういうイエス・キリストは外れた道、チコリの執行と同じことをおっしゃったけど、真の福音じゃない道を歩む人は、天殿の道に走る、闇の道に走る、暗い道に走る、死の道に行くということです。 에베소서 4장 18절 찾으시고 읽어주시기 エペ 바랍니다. ソ4の18節ともに読みたいと思います。エペソ4の18節。 4장 18절 エペソ4の18節。エペソ4の18。いきますね。ちょっと待ってね。いくよ。はい、せーの。 그들의 총명이 어두워지고 그들 가운데 있는 무지함과 그들의 마음이 굳어짐으로 말미암아 하나님의 생명에서 떠나 있도다. 하나님이 정하신 올바른 신앙에 있지 아니하면은 영적으로 하나님을 떠나게 되는 것입니다. 結局神様が認める信仰じゃない自己流の信仰を持っていくとこのように暗くなり神様から結果的に離れるようになりますよということですね。 영적으로 하나님이 우리와 함께하지 아니하면은 그 반대편에 있는 영적 세력인 마귀가 우리의 심령을 정복하려고 할 것입니다. ですから聖書私たちの世界は白あるいは黒よ真ん中に全神様から離れると悪が待ってる。 그래서 여러분들은 마귀를 이기는 그와 같은 신앙이 우리에게 꼭 필요한 것입니다. ですから私たちはサタンの悪魔に立ち向かうそのような信仰を持つ必要が。 거듭난 우리 영은 빛이요 혼은 어둠입니다. 私たち肉玉にしてこの3つでこう支えてますね。私たちが新しく生まれた時私たちの霊は完璧で完全に3分の1を完成されました。しかし、魂と肉は成化されていくプロセス。ここでみんなねもがいてますけど。 복음은 우리의 영과 하나요. 우리의 혼과 하나인 것은 내 생각입니다. ですからですね、肉種の思いと霊の思いよ。ね、霊の思いは福音の思いよ。 이처럼 우리가 올바른 진리를 모르고 마귀에게 가까이 가는 그와 같은 신앙을 가진다면은 마귀는 우리를 하나님과 멀어지게 하며 하나님의 놀라우신 영광이 나타나지 않는 그와 같은 신앙의 사람으로 우리를 떨어뜨리게 될 것입니다. 結局薬局ね、肉親と霊の戦いよ。自分の思い考えて生きていくか、私たちはイエス・キリストのこの福音だけのみを信じると思って、生きていくか、両方の戦い。必ず真理、見言葉のみで生きていく語る考える。アメン。
고린도 후서 4장 4절을 읽어보시기 はい、こ 바랍니다. れと4の4節にこれは忘れだと思うけど思いをくらます。 고후 4장 はい、 4절 はい、はい、4の4節。はい、いきますよ。せーの。 그 중에 이 세상의 신이 믿지 아니하는 자들의 마음을 혼미하게 하여 그리스도의 영광의 복음의 광채가 비치지 못하게 하니 그리스도는 하나님의 형상이라. 자, 이처럼 마귀가 믿는 자일지라도 복음을 올바르게 믿지 아니하면은 영의 마음을 가리워서 자기의 수와의 사람으로 만들 그런 계략을 꾸미는 것이 마귀입니다. だからこの思いをくらますこれ霊なんですよ。福音を聞くの耳では雨では分かるような気が全然シャッとしてるから吐いていってない。この霊を引き抜くの思いをくらますが福音を捨てるときは 마귀가 믿는 자에게 역사하는 것은 하나님의 능력을 갖지 못하도록 하는 것입니다. サタンの策略は何でしょうか。策略は何ですか。皆さんを通してキリストが現れないように、力が現れないように、無力なクリスチャンになるように、自分の権勢力悟らないように。 우리의 원래 신앙은 원래부터 능력이 없고 오랫동안 예수를 믿어도 능력이 없는 그런 신앙 속에 우리는 거할 수밖에 없었는데 그것은 잘못된 신앙의 시작이요 결과를 보여주고 있는 것입니다. 私たちはあんまりアイデンティティについて今まで教えていただいてませんでしたよね。しかしですね、私たちはどのようなもの、何をもって何ができるか、このアイデンティティをしっかり悟らさない向こうの霊の策略ですよ。だから力がない苦しいちゃんにしてしまい、キリスト現れない暗い子にしてしまう。 하나님은 창세 전이나 지금이나 전능하신 분이므로 하나님이 원하시면 언제든지 그 전능한 능력이 성도들을 통하여 나타나는 것이 정상적인 신앙입니다. 旧約の神様、千のなる千自身の神様、旧約に現れた奇跡の神様、今も同じ、昨日も今日もいつまでも同じ。ヘブル13の8節、神様そのような存在で、だから皆さんにもそのような力が現れることを願っていらっしゃいます。神様。 여러분들이 올바른 신앙 가운데 있으면 어두웠던 마음은 떠나가고 병마도 떠나가고 정신을 혼미케 하는 귀신들도 다 떠나가고 밝고 환한 성령의 마음을 하나님이 여러분들에게 허락해 주실 것입니다. アメン。正しい信仰の中に歩むことに、だから私たちのアイデンティティをしっかり悟り、私たちの資格、何を持っているのかをしっかり悟る、それを表すものとして歩んでいけば、正しいの死の服の上で立ってですね、そしたら皆さんの中の悲しみ、苦しみが全部出ていって、皆さんに喜びに満ちある人生になります。 하나님의 뜻은 능력 없는 신앙을 버리고 능력을 인정하고 그 능력이 옷 입혀진 그와 같은 신앙을 사모하게 되기를 주님은 원하신다고 하는 겁니다. ですから力が現れた昔の古い衣というかそれを脱ぎ捨てて力がびっしりカーンってやってその衣を着てください。 하나님은 우리가 사탄에게 속는 것을 가장 안타깝게 생각합니다. 神様はいつももどかしい、神様はいつも悲しがっていらっしゃることは皆さんが悪魔に騙されていること、抑圧されていることなんですって。 사탄이 언제든지 다가올지라도 이기는 하나님의 백성, 하나님의 아들들, 하나님의 성도가 되기를 주께서 원하십니다. ですから神様は皆さんはさ、どんなことにあっても喜び、戦って勝利をする霊的な方々になることを願っていらっしゃいます。 사탄은 사망입니다. サタンは死。 사탄은 권세가 있습니다. サタンは力を持ってます。ヘブル2の14節にね、死の力を持っている。 영이 있는 사람이 영으로 성장을 해서 그리스도가 나타날 때 그때만이 사탄을 이길 수가 있습니다. そうですね。私たちはですね、霊的な存在として生まれ変わってきました。新しく生まれてきて天から来たものですね。
ここはどうしますか。ハレルヤ。ですから皆さんをとって必ず力が現れにしてください。成熟してください。成長してください。 사도 바울은 고린도 교회 성도들에게 신신당부의 말씀을 전합니다. 使徒バルがコリント人の教会のメンバーに、これだけ絶対みたいなことを今伝えています。 너희가 사탄에게 속지 않게 되기를 간절히 원하노라. 使徒バルが言うんだってコリント人の教会にあなたたちがサタンに絶対騙されるな。 마귀가 보이지 않는 존재로 이런 계략을 꾸미는 것을 우리는 알고 있다. サタンは目に見えない存在であるけども、皆さんあなたたちを倒すために計略を立てているものだ。 사탄과 마귀는 보이지 않는 존재이므로 우리가 속수무책으로 영으로 깨어있지 아니하면은 우리가 사탄을 물리칠 수가 없게 되는 것입니다. ですからサタンは霊的な存在でしょう。ですから目に見えないからこそ私たちは霊において目覚めてこけここ。 사탄은 믿는 자들에게 자신을 대적하지 못하도록 신앙생활을 이끌어 갑니다. ですからそのサタンは私たちが敵対しないように、もうそんな存在いないよ、目に見えてないし、でいろんなこと威厳言うなとか、いろんなあれで私たち邪魔してる。 2000년 전의 신앙 가운데에서 마귀와 사탄을 쫓지 못하고 대적 못하면은 그것이 잘못된 이단 신앙이라고 사도 바울은 가르치고 있는 使 것입니다. 徒バルはですね、悪霊を追い出し、そういうような不思議種子が現れないそういうのは逆にいたんじゃないのかって、私が言ったのは使徒バルが言ったのって、コリント1、2かどっちか言って 예수 이름으로 세상에 선한 일을 하도록 부른 기독교인들이 아닙니다. イエス様の皆にて皆さん呼ばれてて、そのほら一般の市民の施しのために呼ばれたわけではない。一般のね、全の 우리는 천국에 들어갈 때까지 마귀와 싸우는 영적 군사들인 것입니다. それが必要じゃないという意味ではないんですよ。ポイントが違うということを言いたいんですよ。私たちは霊的な戦いで勝利する霊的な勇士として呼ばれた方なんです。 우리가 확실하게 마귀를 알고 하나님의 뜻을 깨달았을 때에 우리는 마귀와의 싸움에서 반드시 승리하게 될 것입니다. 私たちは神様を正しく悟ろう。神を知ろう。アメン。 예수 이름은 권세가 있기 때문에 여러분들에게 기도해 드릴 때에 마귀가 못 나가겠다 이렇게 타협을 하고자 하는 것입니다. ですから、先生がですね、私たちがイエスの宮で追い出したりですね、そうするとですね、向こうの霊はですね、行きたくないとかこう反応するでしょ。イエスの宮で祈るとき。 우리는 하나님이 보실 때 그리스도와 복음 앞에 성실한 성도가 되어야 합니다. ですから私たちはちょっと同じこと思うんだけど、神様が願っていらっしゃる真の福音の中歩むこと、悪霊に立ち向かうこと、勝利すること。 마귀는 보이는 도둑이 아니라 보이지 않는 우리를 천국에서 탈락시키려고 하는 무시무시한 계략을 꾸미는 원수 마귀입니다. 世の国中の10節に盗人は黒の盗んだり殺した滅ぼしするだけのためですという書いてあるように、サタンの悪魔は盗人なんだよね。しかし私たちはそのようなものをイエス様で敵対していくものです。 고린도후서 2장 11절 말씀 읽어 주시기 바랍니다. 第2コリント2の11節読みましょう。第2コリント2の11節にこれはでしょ。第2コリント2の11節、これは私たちがサタンに欺かれないためです。私たちはサタンの策略に知らないわけではありません。 자, 이처럼 하나님의 말씀은 복음은 그리스도가 우리에게 전하는 말씀은 사탄에게 속지 말라. 結局キリストとして私たちに神様がお伝えしたいこと、サタンに騙されるな。 사탄은 자기 자신을 대적하지 못하는 신앙으로 여러분들을 이렇게 비켜가게 만드는 존재인 だ 것입니다. からサタンの策略は教会いくらじゃないよ。皆さんが悪魔に立ち向かわないように弱いクリスチャンにしてほしいの。
그리스도인이 사탄을 대적하지 못한다면은 마귀는 더 큰 힘을 발휘하여 세상을 지배할 것입니다. もし私たちがさ何もしない悪魔をさ、追い出す立ち向かわないサタンもそしたらあの方あいつらのまんまにこの世の世界は回る。 우리가 잘못 알고 있는 것은 하나님은 크리스찬들을 그냥 예수 믿고 크리스찬으로 살아가면은 하나님이 무조건 지켜준다는 생각입니다. 皆さんの中にもひょっとしたらあるかもしれませんけども、私たちがちょっと錯覚した時もあったかもしれないですよ。私たちがイエス・キリストを信じたことだけで皆さんイエス様は私たちを守ってくださるという錯覚した覚えありませんか？違う、立ち向かわなきゃ。 그와 같은 교리는 마귀의 속임입니다. ただ神様を信じれば全て守って全て与えてくださるのはサタンの策略です。 우리는 적극적으로 마귀와 싸우려고 하고 하나님의 힘이 필요하다고 공급해 달라고 하나님에게 기도해야 됩니다. ですから私たちはですね、積極的に向こうの霊に立ち向かい、もっと自分の力の見解を知り、さと自分を吟味し、もっと力を発揮現れるように皆さんいろんな、霊的なことをしなければならない。祈り、賛美、 우리가 마귀와 싸울 때에 하나님의 힘을 공급해 달라고 고백하면 하나님은 우리의 기도에 응답하시고 역사하시는 것입니다. ですから私たちが戦っている時に賜物が現れるんだよ。違う。必要だから戦いの起きる。だから働くこと。 예수님은 누가복음 21장 8절에 はい、ルカの21の8節に 미혹을 받지 않도록 주의하라. 誘惑されないように注意しなさいって書いてあるんだって。 많은 사람이 내 이름으로 와서 多くの人が私の名によってこの世に来られ、 내가 그리스도라 하며 私がキリストと言い、 때가 가까이 왔다 하겠으나 時が近くなってというかもしれません 그들을 けど 따르지 말라. そのようなものについていくなというそのような意なんだって。 거짓 종교와 거짓 그리스도는 바로 사람의 모양으로 영적으로 이렇게 또한 다가오게 되는 것입니다. ですからさ、悪魔がなんか角をこうして本当にいかにどこ見ても悪魔へという形が来ないよね。装ってくるよね。とっても優しくて可愛くて魅力的で恋が持たすような顔して私じゃないよ。 이처럼 원수 마귀는 믿는 자들을 타겟으로 삼아서 활동을 하는 것입니다. このようにですね、外のサタンのターゲットは信じている私たちよ。向こうの信じてない、それは向こうのものだからどうでもいいね。信じてる私たちがターゲット。 믿지 않는 사람들은 마귀가 특별하게 조치를 취하지 않더라도 알아서 지옥으로 가고 있기 때문에 천국으로 향해 가는 하나님 백성들에게 나타나서 모략과 술수와 계획을 꾸미게 하는 것입니다. ですからですね、もう未信者たちはどうせ自分たちのものだからどうでもいいね。もうそのまま生きて地獄行きだから。しかし私たちは天に入るものなんで、向こうの世はどうしても皆さんを離したくないの。自分と同じところを生かしたいの。地獄に信じてる人さえも飛ばせるな、ポケコ。 마귀는 마귀 자신을 인지하지 못하는 신앙의 사람들로 만들어서 자기의 계획대로 끌고 가려고 하는 것입니다. ですからクリスチャンだから、目黒のようなクリスチャン、霊的な世界を知らないよ。霊も分からへんで、サタンも分からへんで、これも分からへんで、目に見えないもそんなあるかいというふうに無知にする人々をそれで連れていこう。 올바른 진리는 우리를 죄에서 자유케 합니다. 正しい真に私たちを自由にします。 사탄이 우리에게 준 질병이 있더라도 고쳐지게 합니다. もし言うとしたらサタンから私たちがなんかの隙間にあって私が病気になったとしてもそれが癒される。 하나님은 올바른 진리의 성도들에게 권한과 능력을 줘서 마귀를 대적할 수 있도록 허락하십니다. 神様は私たちに私たちに特権、オーソリティを与えてくださった。 바로 여러분들이 그와 같은 신앙의 사람이 되기를 바랍니다. そのイメージは力のクリスチャンになってください。悪魔に立ち向かいましょう。アメン。 기도하겠습니다. 祈ります。
좋으신 아버지 하나님 감사합니다. 素晴らしいお方神様ありがとうございます。 크신 하나님의 사랑과 은혜가 우리 가운데 임하였으니 神様の大いなる恵みが私たちに今ここに臨んでいます。 하나님 말씀 들을 때에 복음을 잘 깨닫게 하시고 神様のこのメッセージを聞くとき私たちが 영적으로 장성한 군사가 되게 하시고 成長した勇士になりますように 믿음의 사람으로 세워져 信仰固い信仰の上に立つ 영적 전쟁에 대승리를 거두는 大勝利を得ます 성도들 되게 そ 하옵소서. のような生徒たちになりますように 들여진 물질 위에 30배, 60배, 100배 축복해 주옵소서. 捧げたすべての献金に36に100倍祝福がありますようにしてください。 물권, 영권, 인권을 주시옵소서. すべてにおいて豊かなものにしてください。 말씀을 들을 때 더 많이 깨달아지게 하옵소서. メッセージを聞くとき、霊のメッセージを聞くとき、皆さん一人一人がもっともっと悟りますようにしてください。 반드시 하나님의 영광이 나타나게 될 줄 믿습니다. 必ず皆さんを通して神様の栄光が現れます。 예수의 이름으로 기도합니다. イエス様において祝福しをお祈りいたします。 아멘. 할렐루야. 하나님께 감사드립니다.